މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ފޭދޫ ދެކުނު ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ނޫރުއްލާ ސައީދު، ޗަނބޭލީގެ، ސީނު ފޭދޫ. ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް ދީދީ، ރާސްދާން، ސީނު ފޭދޫ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ޙަނީފް، ދޮންލުބޯ ގަސްދޮށުގެ، ސީނު ފޭދޫ. އައްސަލާމް ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2024 ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ފޭދޫ ދެކުނު ދާއިރާގެ ބަހުސް. މި ބަހުސްއާއެކުވެސް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އާދެ، މިފަދަ ބަހުސެއް ޕީއެސްއެމުން އިންތިޒާމްކޮށްގެން ބޭއްވުމުގެ ބޭނުމަކީ، ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުން ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު އެރުވުން. އަދި އެ ކެންޑިޑޭޓުން ދާއިރާޔާ ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށް ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ތަސައްވުރު ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަކީވެސް މިފަދަ ބަހުސެއް ކުރިއަށް ގެންދިއުމުގެ އެއް މަޤްޞަދު. ހަމަ މިއާއެކީގަ ޕީއެސްއެމުން މިފަހަރު އިންތިޒާމްކޮށްގެން މި ބަހުސްގަ ވަނީ އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުން ބަހުސް ގެނެސްދިނުމަށް ނިންމާފަ. އެގޮތުން ފޭދޫ ދެކުނު ދާއިރާގެ ބަހުސްވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ހުށަހަޅާދެނީ އައްޑޫ ސިޓީން. އަދި ފޭދޫ ދެކުނު ދާއިރާޔަށް ތިން ކެންޑިޑޭޓުން ވާދަ ކުރައްވާ، ތިން ކެންޑިޑޭޓުން ވެސް ވަނީ ޕީއެސްއެމުން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެންފަ. އެހެންކަމުން ތިން ކެންޑިޑޭޓުންނަށް ވެސް ޕީއެސްއެމްގެ ނަމުގަ މަރުޙަބާޔާ ޝުކުރިއްޔާ، ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑު މި ބަހުސްއާގެން ކުރިއަށް ދިއުމުގެ ކުރިން ބަހުސް ކުރިއަށް ދާނެ ގޮތް ތިބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާނަން. މި ބަހުސް ފެށުމުގެ ގޮތުން ކޮންމެ ބޭފުޅަކަށްވެސް ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތެއް އަރުވާނަން. އެއަށްފަހުގަ ދެ ބުރަކަށް ބަހާލައިގެން ބަހުސް ކުރިއަށް ގެންދާނީ. ކޮންމެ ބުރެއްގަވެސް ތިން ސުވާލު ދަންނަވާލާނަން. ފުރަތަމަ ބުރުގަ ދަންނަވާލާ ތިން ސުވާލުގެ އިތުރުން ދެވަނަ ބުރުގަ ދަންނަވާލާ ތިން ސުވާލަކީ ތިބޭފުޅުންގެ ދާއިރާގެ ރައްޔިތުން ފޮނުއްވާފައިވާ ސުވާލުތަކެއް. އަޅުގަނޑުގެ ކަނާތްފަރާތުގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކެއް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަމުން ގެންދާނަން. އަދި އެއަށްފަހުގަ ފަހު ބަސް ވިދާޅުވުމަށްޓަކާ ފުރުސަތެއް އަރުވާނަން. ދެ ބުރުގަވެސް ތިން ސުވާލަށް އަދި ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތުގައި ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ ޖަވާބު ދެއްވުމަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ފަހު ފުރުސަތުގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ ދޮޅު މިނެޓުގެ ވަގުތު. ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާއިރުވެސް ވަގުތު ކުރިއަށް ދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ މިހިރަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމަށް 10 ސިކުންތަށް ވުމުން އެކަން ރަތްކުލައިން ފާހަގަ ކުރެވޭނެ. އަދި ވަގުތު ހަމަވުމުން ތިބޭފުޅުންގެ މައިކުން އަޑު ކަނޑާލެވޭނެ. ވަގުތު ހަމަވުމުގެ ކުރިން ތިބޭފުޅުން ޖަވާބު ދެއްވާ ފުރިހަމަ ކުރައްވައިފިނަމަ ނުވަތަ ނިންމަވާލައްވައިފިނަމަ، ޝުކުރިއްޔާއޭ ވިދާޅުވުން ވަރަށް ބޮޑަށް އެދެން. އެގޮތަށް ވިދާޅުވުމުން އަޅުގަނޑު އަނެއް ކެންޑިޑޭޓަށް ފުރުސަތު އަރުވާނަން. އެހެން ވިދާޅު ނުވާ ކަމުގަ ވަނީނަމަ، ވަގުތު ހަމަވަންދެން އަޅުގަނޑުވެސް މަޑުކުރާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެންމެ ފަހަރަކު. ފަހަރުގަ ސުވާލު ދިގުވުމަކީވެސް އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އެއްފަހަރު ދަންނަވާލާނީ ތިބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ އެ ސުވާލު ލިޔުއްވުމަކީ ހަމަ ތިބޭފުޅުންގެ ފަސޭހައަކަށް ކުރެވިދާނެ ކަމެއް އިނގޭތޯ. އެއްވެސް ސުވާލެއް އަޅުގަނޑު ތަކުރާރު ނުކުރާނެ ވާހަކަވެސް ދަންނަވާލަން. މިހާ ހިސާބުން އަޅުގަނޑު ސުވާލުތަކާއިން ކުރިއަށް ދާނަން. ފުރަތަމަ ބުރުގެ ސުވާލުތަކަށް ޖެހިލުމުގެ ކުރިން ތައާރަފްވެވަޑައިގަތުމުގެ ފުރުސަތު. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ފޭދޫ ދާއިރާގެ އިއްޒަތްތެރި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ގައުމެއް ނުވަތަ މުޖުތަމަޢެއް ތަރައްގީ ކުރެވޭނީ، ބިނާ ކުރެވޭނީ، އެކަމަށް ފެންބޮވައިގަނެ ތިބި ރައްޔިތެއް އޮވެގެން، އަދި އެކަން ކުރެވޭނެ ވަރުގެ ތަސައްވުރެއް ގެންގުޅޭ ލީޑަޝިޕެއް ވެސް އޮވެގެން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދާއިރާގެ ރައްޔިތުން އެކަމަށް ފެންބޮވައިގަނެ ތިބީ، މަދުވެގެން މިއުޅެނީ އެކަމަށް ބޭނުންވާ ލީޑަޝިޕް. އަޅުގަނޑު މި ނިކުންނަނީ ހުރި މަސައްކަތްތައް ދަނެގެން ތަސައްވުރަކާއެކީ މައްސަލަ ހައްލު ކުރަން. އަޅުގަނޑުގެ މިކަމުގެ އެކްސްޕީރިއެންސް އެބަހުރި، އަޅުގަނޑުގެ 20 އަހަރުގެ މެނޭޖްމަންޓް ތަޖުރިބާ އެބަހުރި، އަޅުގަނޑުގެ އިލްމީ ހުނަރު އެބަހުރި، އަޅުގަނޑުގެ ގާބިލްކަން އެބަހުރި، އެކްސްޕީރިއެންސް އެބަހުރި. އަޅުގަނޑުގެ އެބައޮތް ޓްރެކް ރިކޯޑެއް. މިދިޔަ ދިގު އަޅުގަނޑުގެ ކެރިއާގަ އަޅުގަނޑު އައްޑޫގަވެސް އަހަރުތަކެއް ހޭދަ ކުރީމް، ޚިދުމަތްތަކެއް ވެސް ކުރީމް. އޭގެ ތެރެއިން ސަދަން ހެލްތް ސަރވިސަސް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ ކަން ވެސް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދުކޮށް ރަސޫލާ ސަލާމް ދަންނަވަން. މި ޞަލަވާތުގަ އިތުރު ކަލޭގެފާނު އާލާ އަޞްޙާބުން ޝާމިލް ކުރަން. ފޭދޫ ދެކުނު ދާއިރާގެ ލޮބުވެތި އިއްޒަތްތެރި ރައްޔިތުން. އަޅުގަނޑަކީ އިބްރާހިމް ދީދީ. އަޅުގަނޑަކީ އެ ރަށަކަށްޓަކާ އަޅުގަނޑު ފަޚުރުވެރިވާ އައްޑޫ ސިޓީ ފޭދޫއަށް ނިސްބަތްވާ ފޭދޫ ރާޒްދާން އިބްރާހިމް ދީދީ. އަޅުގަނޑަކީ ޓޫރިޒަމް ދާއިރާގެ ވަރަށް ގިނަ ޒަމާން ވަންދެން މަސައްކަތް ކުރި މީހެއް. ގާތްގަނޑަކަށް ވިއްސަކަށް އަހަރު ޓޫރިޒަމް ދާއިރާގެ މެނޭޖްމަންޓުގެ ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކުރިން. ރައްޔިތު މަޖިލީހުގެ 5 އަހަރުގެ ދައުރެއް އަދާކުރިން. އޭގެ ފަހުން މިދިޔަ 5 އަހަރުގަ އަޅުގަނޑު ވަނީ ފޭދޫގެ ހުރި ވަރަށް ބޮޑު މުއައްސަސާ އެމްސް ޑައިގްނޯސްޓިކްސްގެ ޖެނެރަލް މެނޭޖަރުކަމަށް ވެސް ކޮށްފަ. އަޅުގަނޑަކީ ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ޚިދުމަތް ބަލާ އަދި ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ދަނެހުރި ރައްޔިތުންނަށް ޚިދުމަތް ދީފަވާ މީހެއް. އަޅުގަނޑުގެ އެދެނީ ތިޔަބޭފުޅުންގެ ދާއިރާގެ 2020 ވަނަ، 2024 ވަނަ ރައްޔިތު މަޖިލީހުގެ ތިޔަބޭފުޅުންގެ ދާއިރާއިން އަޅުގަނޑު އިންތިޚާބު ކޮށްދޭން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 2. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ރައްޔިތުން ފަރާތުން މި އެދުން ފުއްދާދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން، އެކަލާނގެ ރަސޫލާ ޞަލަވާތް ކިޔަވަން. އަޅުގަނޑަކީ ސީން ފޭދޫ ދޮންލޮނބޯ ގަސްތަށުގޭ ޢަބްދުﷲ ޙަނީފް. އަޅުގަނޑު ތަޢުލީމީ ޙަޔާތް ފެށުނީ އަޅުގަނޑު އެ ސްކޫލަކަށްޓަކާ ފަޚުރުވެރިވާ ފޭދޫ ސްކޫލުން. އަޅުގަނޑު މަތީ ތަޢުލީމް ޙާޞިލްކުރީ ޝަރީޢާ އިން ލޯއިން. އަޅުގަނޑަކީ 19 އަހަރު ރާއްޖޭގެ އެންމެ މަތީ ފަންތީގަ ބޯޅަ ކުޅުނު މީހެއް. އަޅުގަނޑު 16 އަހަރު ސަރުކާރުގެ ޚިދުމަތްކުރިން. އަޅުގަނޑު އެންމެ ފަހުން ޚިދުމަތްކުރީ ފަތުރުވެރިކަމުގަ ސިނާއަތަށް. އަޅުގަނޑަކީ މި ރާއްޖޭގެ ތަރައްގީއަށް އިންގިލާބީ ބަދަލެއް ގެނައި، އާދެ، އެމްޑީޕީގެ ފޭދޫ ދެކުނު ދާއިރާގެ ކެންޑިޑޭޓް. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތަކާއިން ކުރިއަށް ދާނަން. ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލު. ތިޔަ ކެންޑިޑޭޓު ގެންގުޅުއްވާ މި ދާއިރާގެ ތަސައްވުރަކީ ކޮބައިތޯ؟ އަދި އެ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމުގަ ތިޔަ ކެންޑިޑޭޓަށް އަދާކުރެއްވޭނެ ދައުރަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ތަސައްވުރު ވަރަށް ބޮޑު. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ތިޔަބޭފުޅުން އަޅުގަނޑު އިންތިޚާބު ކޮށްދެއްވައިފިއްޔާ ފޭދޫއަށް ނުވެފަ ހުރި ފޭދޫ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވެފަވާ ގިނަ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ޓޫރިޒަމް އިންޑަސްޓްރީ ތަރައްގީ ކުރަން އެބަޖެހޭ. މިދިޔަ ސަރުކާރުން ހަމަ އެއްކޮށް އިނދަޖައްސާލަވަނީ އިންޑަސްޓްރީ. އަދި އައްޑޫ ސިޓީގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ރާއްޖޭން ބޭރަށް ދަތުރުފަތުރު ކުރެވޭނެ ނިޒާމެއް، އެންމެ ފައްކާ ގޮތަށް އެންމެ ފުރިހަމަ އެކަން ކުރެވޭ ނިޒާމެއް ގާއިމްކޮށްދޭނެ. ފޭދޫ ރައްޔިތުންނަށް އިރާދަކުރެއްވިއްޔާ ބޯހިޔާވަހިކަމުގެ ފުރުސަތުތައް ގާއިމްކޮށްދޭނެ. އަތްފޯރާ ފަށުގެ އެ މަސައްކަތް ކުރުމަށްޓަކާ މި ސަރުކާރަށް އެއްބާރުލުން ދީގެން ސަރުކާރު ސިޔާސަތު ތަންފީޒު ކުރުމަށް އެންމެ ކުރީ ސަފުގަ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އިރާދަކުރެއްވިއްޔާ ފޭދޫއިން ގޯތި ލިބިގެން ދިޔަ ރައްޔިތުންނަށް ވެސް އެ ގޯތިތަކުގަ އިމާރާތް ކުރުމަށްޓަކާ ބޭނުންވާ ފައިނޭންސް ހަމަޖެއްސުމުގަ މި ސަރުކާރުގެ ތެރެއިން ސަރުކާރާ ގުޅިގެން އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. ރައްޔިތުންނަށް ބޭނުންވަނީ ވަޒީފާގެ ފުރުސަތު، ތައުލީމް، ސިއްހަތު އަދި ބޯހިޔާވަހިކަން. މިކަންކަމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މި ސަރުކާރުގެ ސިޔާސަތަކީ އެއީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރާނަން. އަޅުގަނޑަކީ ޕީއެންސީގެ ކެންޑިޑޭޓް. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 2. އަޅުގަނޑަށް ވޯޓް ދެއްވުމަކީ ފޭދޫ ލޮބުވެތި ރައްޔިތުން ފަރާތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް އިނގޭ އަޅުގަނޑުގެ ދާއިރާއަށް އެންމެ ބޭނުންވާ ކަންތައް. އަޅުގަނޑުގެ ދާއިރާއަށް ބޭނުންވަނީ ވަޒީފާގެ ފުރުސަތު. ޒުވާނުން ބާރުވެރި ކުރުވާނެ ރަނގަޅު ތަސައްވުރެއް. ޒުވާނުން ބޭނުންވަނީ ހަމައެކަނި ސަރުކާރު ވަޒީފާއެއްގަ ތިބޭކަށެއް ނޫން. ޒުވާނުން ބޭނުންވަނީ އެމީހުންނަށް އެމީހުންގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން، އެމީހުންނަށް ރަނގަޅު މަންފާއެއް ލިބޭނެ، އެމީހުންނަށް އަބުރުވެރި ދިރިއުޅުމެއް ލިބޭނެ، ރަނގަޅު ވަސީލަތްތައް އެމީހުންނަށް ލިބުން. އާދެ، އަޅުގަނޑުމެންގެ ދާއިރާއަށް ބޯހިޔާވަހިކަން ބޭނުންވޭ. ބޯހިޔާވަހިކަމަށް އަޅުގަނޑުމެންގެ ދާއިރާއަށް ލިބެން އޮތް ކޮންމެ ކަމެއް އަޅުގަނޑު ހޯދާނަން. އަދި އެ އެއްޗެއް އަޅުގަނޑުމެންގެ ދާއިރާއިން ބޭރުވިޔަކަ ނުދޭނަން. ދާއިރާއަށް ލިބެން އޮތް އެއްޗެއް ބޭރުވިޔަކަސް ނުދޭނަން. އާދެ، އަޅުގަނޑުގެ ދާއިރާއަކީ ވަރަށް ކުޅިވަރުގެ ދާއިރާ އިނގޭތޯ. އަޅުގަނޑުގެ ދާއިރާގެ ކުޅިވަރުގަ އުޅޭ ކުދިންނަށް ވަރަށް އުނދަގޫ ކަންތައްތައް ހުރޭ. މިކަންތައްތައް ހައްލުކުރަން އަޅުގަނޑުމެން ނިކުމެ މިތިބީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ވަކާލާތު ކުރާނީ މި މަގަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް ވަކި ވަކި ދާއިރާތަކެއް ތަރައްގީއެއް ނުކުރެވޭނެ. ތަރައްގީ ކުރެވޭނީ ހުރިހާ ދާއިރާތައް އެކުލެވޭ ގޮތަށް ސިޓީއާ ގައުމު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އައްޑޫގެ އެބަތިބި ވަރަށް އިލްމީ ބޭފުޅުން. އަޅުގަނޑު މަސައްކަތް ކުރާނެ ގޮތަކީ މި ހުރިހާ އިލްމީ ބޭފުޅުންނާ، ހުރިހާ އެކްސްޕީރިއެންސީ ބޭފުޅުންނާ، ޓެކްނިކަލް ބޭފުޅުންނާ އެއްކޮށް މަސައްކަތްކޮށްގެން އައްޑޫގެ ތަރައްގީ ކުރުމުގެ ތަސައްވުރެއް ބިނާކޮށްގެން އެ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމަށް ސިޓީ ކައުންސިލާ ސަރުކާރާ ގުޅިގެން މިނޫން ގޮތަކަށް އައްޑޫ ތަރައްގީ ކުރެވޭނެ ކަމަކަށް، ވަޒީފާގެ ފުރުސަތު އިތުރު ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ކޮންމެ ސަރުކާރެއް އައިސް ވެސް މި ދައްކަނީ ކޮންމެސް ކަމެއް ކުރާނަމޭ، ކޮންމެސް ކަމެއް، ރެންޑަމް ކަންތައްތައް މި ކުރަނީ. މިގޮތަށް ކަންތައްތައް ކޮށްގެން އަޅުގަނޑުމެން މިދިޔަ 50 އަހަރު ވަންދެން އަޅުގަނޑުމެން ރަށުން ބޭރުގަ ހޭދަކޮށްފި. މިކަމަށް އެއްވެސް އެދެވޭ ކުރިއެރުމެއް ނުލިބުނު. އަޅުގަނޑު އެގޮތަށް އެކަންތައް ކުރެވޭނެ ކަމަކަށް ގަބޫލެއް ވެސް ނުކުރަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އައްޑޫގެ ތަސައްވުރު ކަނޑައަޅާނީ އައްޑޫ ރައްޔިތުން. ދެން ކޮންމެ ސަރުކާރެއް އަޔަސް އަޅުގަނޑުމެން އެ ބޭފުޅުން ތާއީދު ކުރާނީ އެކަން ކުރުމުގެ އަވަސް ލަސްމިނަށް. އެއީ އަޅުގަނޑު މިކަމަށް އޮތް ތަސައްވުރަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ދެވަނަ ސުވާލު. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، އަޅުގަނޑާ ގުޅޭނެ، އަޅުގަނޑު ގުޅާނަން. އާދެ، މީ ޓެކްނޮލޮޖީގެ ޒަމާން. މިއަދު މިތާ ހުރެގެން ވެސް އަޅުގަނޑަށް އަޅުގަނޑުގެ ކެމްޕޭން، މާލޭގަ އޮތް ކެމްޕޭން ޓީމާ މަޝްވަރާ ކުރެވޭ. އެހާ ފަސޭހަކޮށް މިއޮތީ ޓެކްނޮލޮޖީ. މިކަމަށް ބޭނުންވަނީ މިކަން ކުރާނެ މީހުން، މި ހުރިހާ ވަސީލަތްތަކުގެ ބޭނުން ރަނގަޅަށް ހިފާނެ މީހުން. އާދެ، އެމީހަކީ އަޅުގަނޑު. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް އަބަދުވެސް ޒިޔާރަތް ކުރާނަން. އެމީހުންގެ، އަޅުގަނޑު މިހާރުވެސް މި ޒިޔާރަތް ކުރާ ފަދައިން އަޅުގަނޑު ހޮވުނަސް، އެމީހުންގެ ހިޔާލު ހޯދަން އެމީހުން ގާތަށްވެސް އަޅުގަނޑު އަބަދުވެސް ދާނަން. އާދެ، ހަމަ ޔަގީނުންވެސް މިހާރު އަޅުގަނޑުމެންގެ މެޖޯރިޓީ އޮތް މަޖިލީހުން މިހާރުވެސް އެބައޮތް ރައްޔިތުންނާ ރައްޔިތުންގެ އެމީހުންގެ މަންދޫބު ބައްދަލު ކުރެވޭނެ ރަނގަޅު ނިޒާމެއް. އަޅުގަނޑު އެ ނިޒާމު ވެސް ފުރިހަމަޔަށް އެ ނިޒާމުގެ ބޭނުން ހިފާނަން. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ރައްޔިތުންނާ ގާތުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، މީ ޓެކްނޮލޮޖީގެ ޒަމާން ދެއްތޯ؟ ވަރަށް ސިމްޕަލް ކަމެއް ތީ. އަޅުގަނޑަކަށް މި ގަބޫލު ނުކުރަން މިތާ ކުރާވަރު ސުވާލެއް ހެންވެސް ތީކީއެއް. އެކަމް އަޅުގަނޑު ހޮވިއްޖިއްޔާ، އަޅުގަނޑު ދާއިރާގަ ހަދާނަން އޮފީހެއް. އަޅުގަނޑު އެތާ ބަހައްޓާނަން މުވައްޒަފެއް. އެއީ އަޅުގަނޑަށް ނުހުރެވޭ ހާލަތުގަ ވެސް އަޅުގަނޑާ މުއާމަލާތު ވަރަށް ފަސޭހައިން ކުރެވޭ ގޮތަށް، ޑޮކިއުމެންޓް ކުރެވޭ ގޮތަށް، ރެކޯޑް ބެލެހެއްޓޭ ގޮތަށް، އަޅުގަނޑު އިދާރީ ކަންތައްތައް ބެލޭ ގޮތަށް ހަދާނަން. ދެން އޮތީ ސޯޝަލް މީޑިއާގެ ޒަރީއާއިންނާ އީމެއިލްގެ ޒަރީއާއިން އަޅުގަނޑާ ކޮމިއުނިކޭޓް ކުރެވޭނެ، ހުރިހާ ކަންތައްތަކަށް ހިޔާލު ބަދަލު ކުރެވޭނެ. އަޅުގަނޑު ހަދާނަން ވެބްސައިޓެއް، އަޅުގަނޑު އަޕްލޯޑް ކުރާނަން ވެބްސައިޓެއް، ބްލޮގް މެދުވެރިކޮށް ހިޔާލު ހޯދުމުގެ ކަންތައްތައް ހަމަޖެއްސޭގޮތް އަޅުގަނޑު ހަދާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑު ދާއިރާ ރައްޔިތުންނާ ގުޅުން ބަދަހި ކުރާނަން. އަޅުގަނޑު މީގެ ކުރިން ވެސް އެ ގުޅުން ބަދަހި ކޮށްފަވާނީ. 2014 ވަނަ އަހަރު އިންތިހާބު ވެގެން ވެސް 18 ވަނަ ރައްޔިތު މަޖިލިސް އަޅުގަނޑު ވަނީ އެ މަސައްކަތް ކޮށްފަ. ﷲ އިރާދަކުރެއްވިއްޔާ މިފަހަރު އަޅުގަނޑު އެކަން ކުރާނަން. ދާއިރާ އެންމެ ގިނައިން ޒިޔާރަތް ކުރި މެމްބަރަކީ އަޅުގަނޑު. މިދިޔަ 18 ވަނަ ރައްޔިތު މަޖިލީހުގައި 5 އަހަރު ތެރޭގަ އަޅުގަނޑު ދާއިރާ ޒިޔާރަތް ކުރި އަދަދަށް ދިވެހިރާއްޖޭގެ އެއްވެސް ދާއިރާއަކަށް އެއްވެސް މެމްބަރަކު ޒިޔާރަތް ކޮށްފަކާ ނުވާނެ. އަޅުގަނޑު ޔަގީންކަން އަރުވަނީ މިފަހަރު ވެސް އަޅުގަނޑު އިންތިހާބު ކޮށްފިއްޔާ ހަމަ ޒިޔާރަތް ކުރާނަން. ޖަޒީރާ އެވޯޑް ރައްޔިތު މަޖިލިސް ހަމަ އެކަނި ލިބުނީ އަޅުގަނޑަށް. އެންމެ ގިނައިން މަޖިލީހަށް ހާޒިރުވި މެމްބަރުގެ އެވޯޑް ވެސް އަޅުގަނޑު ވަނީ ލިބިފަ، އިނާމު ލިބިފަ ވަނީ. އަދި އަޅުގަނޑު ހާޒިރީ ރަނގަޅު، ދާއިރާ ރައްޔިތުން އަޅުގަނޑު ގުޅުން ބަދަހި ކުރާނީ. މި ޓެކްނޮލޮޖީސް ބޭނުން ކުރާނަން. އެހެންވެސް އަޅުގަނޑު ބޭނުންވަނީ ދާއިރާ ޒިޔާރަތްކޮށްގެން މުއައްސަސާތަކާ އަދި ރައްޔިތުންނާ އިސްރަށްވެހިންނާ ޒުވާނުންނާ ބައްދަލުކޮށް އެބޭފުޅުންގެ ހާލު އަހުވާލު ބަލާ، އެބޭފުޅުން އެދޭ ގޮތަކަށް ރައްޔިތު މަޖިލީހުގެ މަސައްކަތްތައް ބައްޓަން ކުރަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެކަން ކުރާނަން. މިދިޔަ 5 އަހަރުގައި އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ މަޖިލީހުގެ ތެރޭގަ ފީކޯ ކުޅެނީ. އެކަމަކު އެގޮތަކަށް އަޅުގަނޑު އެކަން ކުރާކަށް ބޭނުމެއް ނުވޭ. އެހެންމަ އަޅުގަނޑަށް ވޯޓް ދެއްވާ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 2. އިރާދަކުރެއްވިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ސަރުކާރު ގުޅި މަސައްކަތް. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ފަހު ސުވާލު. މަޖިލީހުގެ އިމްތިޔާޒްގެ ބޭނުން ނާޖާއިޒް ގޮތުގަ ބޭނުން ކުރާ ކަމަށް މަޖިލީހުގެ މެމްބަރުންނަށް ތުހުމަތު ކުރެވޭ. މިކަން ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ކޮބައިތޯ ހައްލަކީ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. ތީ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް ދެއްތޯ. މިހާރު އަޅުގަނޑުމެން ކޮންމެ ތަނެއްގަ މަސައްކަތް ކުރިޔަސް، މަޖިލީހުގަ ކުރިޔަސް، ސަރުކާރުގެ އިދާރާއެއް ކުރިޔަސް، އަދި ޕްރައިވެޓް މަސައްކަތެއް ކުރިޔަސް، މީހާގެ އިންޓެގްރިޓީއެއް އެބަ ގެންގުޅެން ޖެހޭ. ހާއްސަކޮށް ޕަބްލިކް ރައްޔިތުން ވޯޓު ލައިގެން ހޮވާ މަގާމުތަކުގަ ތިބޭ މީހުންނަކީ ރައްޔިތުންގެ މި ކީކޭތޯ ދަންނަވާނީ، އެއީ ރައްޔިތުންގެ އިމޭޖް ދެއްތޯ. އެހެންވެ އޭތި މެއިންޓެއިން ކުރަން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ކަންތައްތަކެއް ނުއެއް ކުރެވޭ. އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެންގެ ސުލޫކީ ކަންތައްތައް މިއިނީ ރައްޔިތުންނަށް ބަލައިގަނެވޭ ފެންވަރަކަށް ނޫން. އަޅުގަނޑު ވެސް އެކަންތައް ގަބޫލު ކުރަން. އަޅުގަނޑަށް މަޖިލީހަށް އާދެވިއްޖެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތަފާތު ދައްކާނަން. އަޅުގަނޑަކީ ރައްޔިތުން ފަޚުރުވެރިވާ ފަދަ މެމްބަރަކަށް ވާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑުގެ ނަޒާހަތްތެރިކަން އަޅުގަނޑު ވަނީ މީ ކުރިން ވެސް ދައްކާ، މިފަހަރު ވެސް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދައްކާނަން. މަޖިލިސް ތެރޭގަ އަޅުގަނޑު ފީކޯ ނުކުޅޭނަން. މަޖިލީހުގެ މޭޒުމަތިންނާ މޭޒު ދަށުން ނުދުވާނަން. ދިދަ ނުބިންދާނަން. މަޖިލީހުގެ ރައީސާ، މަޖިލީހުގެ ގަވާއިދުތަކާ އުސޫލުތަކަށް އިޙްތިރާމު ކުރާނަން. އަދި އަޅުގަނޑަކީ ނަޒާހަތްތެރިއެއްކަން އަޅުގަނޑުގެ ރިކޯޑުން ދައްކާ، މިހާތަނަށް އަޅުގަނޑު އެއްވެސް ކޯޓަކަށް، އެއްވެސް ޝަރީއަތަކަށް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަކަށް، ދައުލަތުގެ އެއްވެސް ވުޒާރާއަކަށް ހާޒިރުކޮށްފަކާ ނުވާނެ. މިދިޔަ ދައުރުގަ އެކި އެކި މައްސަލަތަކުގެ އެކި މެމްބަރުންގެ ޝަކުވާތަކާ އެކި ބޭފުޅުން، ސިޔާސީ ބޭފުޅުން ކޯޓުތަކަށް ހާޒިރުކޮށް ހެދިއިރު އަޅުގަނޑު ނަމެއް ނޯންނާނެ. އިރާދަކުރެއްވިއްޔާ ނަޒާހަތްތެރި ކަމުގެ ގޮތުގަ މި ދައުރުގަވެސް ރައްޔިތުން އިންތިހާބު ކޮށްފިއްޔާ ހަމަ އެގޮތަށް އަޅުގަނޑު ދެމިހުންނާނަން. އަޅުގަނޑަކީ ނަޒާހަތްތެރިއެއް، އަޅުގަނޑަކީ ހުރިހާ ސިޔާސީ ޕާޓީގެ ވެރިން އިޙްތިރާމް ކުރާ މީހެއް. އަޅުގަނޑަކީ އެބޭފުޅުން އެދޭ ގޮތަށް، އެބޭފުޅުން އެދޭ މިންވަރަށް ނަޒާހަތްތެރިކަން ދައްކާ މީހެއް. ރައްޔިތު މަޖިލިސްގެ ހުރިހާ ސިޔާސީ ޕާޓީއެއްގެ މެމްބަރުން ވެސް އަޅުގަނޑު އިޙްތިރާމް، އެމްޑީޕީ މެމްބަރު ވެސް އަދި މި އެހެން ޕާޓީތަކުން ވެސް، ޖުމްހޫރީ ޕާޓީން، އަދާލަތު ޕާޓީން، ހުރިހާ ޕާޓީން އަޅުގަނޑު އިޙްތިރާމް ކުރޭ. މިފަހަރު ވެސް އިރާދަކުރެއްވިއްޔާ އެބޭފުޅުންނާ ގުޅިގެން ޑޮކްޓަރ މުއިއްޒުގެ މި ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރާ މެމްބަރަކަށް، ރައްޔިތުން އެދޭ ގޮތަށް ތަންފީޒު ކުރާ މެމްބަރަކަށް ކަމުގަ އަޅުގަނޑު ވާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، ރައްޔިތުންގެ މަޖިލީހަކީ ހަމަ ޔަގީނުން ވެސް މީ ރައްޔިތުންގެ ބާރު. އަޅުގަނޑުމެން މިތަން މި މަޖިލީހުގެ ކަރާމަތާ ޤަދަރު ހަމަ ހިފަހައްޓަންޖެހޭ. އަޅުގަނޑު ދަންނަ ކޮންމެ މީހަކަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ އަޅުގަނޑަކީ މިކަންތައްތައް ހިފަހައްޓާނެ މީހެއްކަން، އަޅުގަނޑަކީ ނާޖާއިޒް ގޮތުގެ އެއްވެސް ކަމެއް ކުރާނެ މީހެއް ނޫންކަން. އަޅުގަނޑު މިވީހާ ތަނަށް ވެސް އަޅުގަނޑު ވަޒީފާ އަދާ ކުރި ތަނެއް ވިޔަސް، އަޅުގަނޑު ކުޅިވަރުގަ އުޅުނުއިރު ވެސް އަޅުގަނޑަކީ އެ ޑިސިޕްލިން ދައްކާފަވާ މީހެއް. އަޅުގަނޑު ދަންނަ ކޮންމެ މީހަކަށް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އެނގޭނެ. އަޅުގަނޑު މިތަނަށް އިންތިހާބު ވެއްޖެޔާމު އަޅުގަނޑު މަސައްކަތް ކުރާނީ އަބަދުވެސް ރައްޔިތުންގެ ހައްގުގަ. އަޅުގަނޑު މިކަން ކުރާނީ ރައްޔިތުންނަށްޓަކާ. އެއްގޮތަކަށް ވެސް ވަކި ބަޔަކަށް ވަކި ނުފޫޒެއްގެ ދަށުން އަޅުގަނޑު މަސައްކަތެއް ނުކުރާނަން. އަޅުގަނޑު ހުރިހާ މަސައްކަތެއް ވެސް ބައްޓަން ކުރާނީ ރައްޔިތުންގެ ހައްގުގަ. އަޅުގަނޑު ވަކާލާތު ކުރާނީ ރައްޔިތުންނަށްޓަކާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ބަހުސްގެ ފުރަތަމަ ބުރު މި ނިމުނީ. ކުރިއަށް އޮތީ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް ބަހުސް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ މި ގެނެސްދެނީ ފޭދޫ ދެކުނު ދާއިރާގެ ބަހުސް. މިހާ ހިސާބުން މި ބަހުސްގެ ދެވަނަ ބުރު ކުރިއަށް ގެންދާނަން. ދެވަނަ ބުރުގެ ވެސް ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. އާދެ، މި ބުރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނީ އަޅުގަނޑުގެ ކަނާތްފަރާތުގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކެއް. އެއީ ތިޔަ ކެންޑިޑޭޓުންނާ ސުވާލު ކުރުމަށް އާންމު ރައްޔިތުންނަށް ހުޅުވާލި ފުރުސަތުގަ އަޅުގަނޑުމެންނަށް ފޮނުއްވާފައިވާ ސުވާލުތަކެއް. މިހާ ހިސާބުން ސުވާލުތަކާއި ކުރިއަށް ދާނަން. ދެވަނަ ބުރުގެ ފުރަތަމަ ސުވާލު. ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަކީ ފޭދޫ ދާއިރާއަށްވެސް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ. ފޭދޫއަކީ ބިން ހިއްކުމުގެ މަޝްރޫޢުވެސް ހިންގާފައިވާ ރަށަކަށްވާއިރު، ހިއްކި ބިމުގެ ބޭނުންވެސް އެންމެ އެދެވޭ ގޮތުގަ ނުކުރެވޭ ކަމަށް ގިނަ ރައްޔިތުން ބުނޭ. ހިއްކި ބިމުގެ ބޭނުން ހިފާ، ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަށް ހައްލެއް ހޯދާދިނުމަށް ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ކުރެވޭނެ އެއްވެސް ކަމެއް އެބައޮތްތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. ޝައްކެއް ނެތް. އެކަން ކުރެވޭނީ އަޅުގަނޑަށް މިތަނުން. އެއީ މިވަގުތު މިއޮތީ ޕީއެންސީގެ ސަރުކާރެއް. ޑޮކްޓަރ މުއިއްޒުގެ ސިޔާސަތަކީ ދިވެހިރާއްޖޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދާ ދިނުން. އެހެންމަ އެ މަސައްކަތުގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ފައިނޭންސް ހޯދުމަށާ ރައްޔިތު މަޖިލީހުން ހަދަންޖެހޭ ގާނޫނުތައް ހެދުމުގަ އެއްވެސް ހިފެހެއްޓުމެއް ނެތި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ސަރުކާރުން އެދޭ ގޮތަށް އެކަން ކޮށްދޭނަން. އެހެން ބޯހިޔާވަހިކަން ފުރުސަތު ލިބޭނެ. ފޭދޫ ހިއްކާ ބޮޑު ބިމެއް އެބައޮތް. 5 އަހަރު ވެގެން ދިޔަ، މިދިޔަ 5 އަހަރު ފޭދޫ ބިން އޮތީ އެހެން. ފޭދޫ އެއްކޮށް ހިއްކި ބިންތައް 25 ބުރީގެ އިމާރާތްތައް އެޅިއްޖެ. ޕާކުތައް ހެދިއްޖެ، ސްކޫލްތައް އެޅިއްޖެ، ހޮސްޕިޓާލްތައް އެޅިއްޖެ، ފޭދޫއަކު އެއްވެސް ކަމެއް ނުވެ، އެތާ ވާވެފަ އޮތީ. އެހެން އަޅުގަނޑުގެ ދައުރުގަ، މި ދައުރުގަ އިރާދަކުރާ ޑޮކްޓަރ މުއިއްޒުގެ މި ސަރުކާރުގަ ފޭދޫގެ ރޯހައުސްތައް ވެސް އެޅޭނެ، ފްލެޓްތައް ވެސް އެޅޭނެ، ބިން ދެވިފަވާ، ގޯތި ދެވިފަވާ މީހުންނަށް ފައިނޭންސް ހޯދާ ދެވިގެން، އެތާނގަ އިމާރާތް ކުރެވިގެން ބޯހިޔާވަހިކަން މައްސަލަ ހައްލުވާނެ. މި 5 އަހަރު ތެރޭގަ ފޭދޫގަ ނުހުންނާނެ އިރާދަކުރިއްޔާ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހުރި އެއްވެސް ރައްޔިތަކު ނުވަންނަ ގޮތަށް އަޅުގަނޑު އިރާދަކުރިއްޔާ މި މައްސަލަ ނިންމާދޭނަން. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ސިޔާސަތަކީ އެއީ. އަޅުގަނޑު ޑޮކްޓަރ މުއިއްޒަށް ޝުކުރު ދަންނަވަން. އެ ސިޔާސަތު ގެންގުޅޭތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ނަމްބަރު ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، ބޯހިޔާވަހިކަމަކީ ރައްޔިތުންނަށް ހަމަ ނުހަނު ބޭނުން ކަމެއް. އާދެ، މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ލިބުނު ބޯހިޔާވަހިކަން ބޭރުވެފަ އެބައޮތް ހަމަ ސަރުކާރު ކެންޑިޑޭޓެއް ގޮތުގަ ތިއްބެވި ބޭފުޅުން އޭރު މަޖިލީހުގަ އެމީހުންގެ ވޯޓުން އެކަންތައް ބޭރުވެފައި. އަޅުގަނޑު ދަންނަވާނީ އޭރު އެއްޗެހި މި އަޅުގަނޑުމެންނަށް ލިބުނުނަމަ، މިއަދު އަޅުގަނޑުމެންނަށް އެ ބޯހިޔާވަހިކަން އެތައް ބަޔަކަށް ލިބި، މިއަދު ބޯހިޔާވަހިކަން ބޭނުންވާ މީހުންގެ އަދަދު ހަމަ ޔަގީނުން ވެސް މަދުވީސް. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބޯހިޔާވަހިކަން ދޭއިރު ވަރަށް ބޮޑަށް އިންސާފުން ނެއްޓިފަ ވާތަން. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބާރުގަދަ މީހުންގެ ނުފޫޒުން ބޯހިޔާވަހިކަން ހައްގުވާ މީހުންގެ އަތުން މި އެއްޗެއް ނިގުޅައިގަނެވޭ ތަން. އަޅުގަނޑުމެންގެ ގާނޫނު ބައްޓަން ކުރަންވީ މި މޭރުމުން މިކަންތައް ނުދާނެ ގޮތަކަށް. އަޅުގަނޑުމެން ޖެހެނީ މި ޕޮއިންޓު ދޭ އުސޫލުތައް ބަދަލުކޮށްގެން ވެސް ރައްޔިތުންނަށް މިކަން އެންމެ ރަނގަޅު ގޮތަކަށް ކުރެވޭނެ ގޮތް ހެދުން. އެއީ އަޅުގަނޑު ވަކާލާތު ކުރާނެ ގޮތަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، މި ބިން ވެސް އޮތީ ހިއްކާފަ ދެއްތޯ؟ ފްލެޓް ވެސް އެޅޭ ގޮތަށް މިއޮތީ. މީގެ ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ މި ކަން ކުރުމުގެ ނިޔަތް އިނގޭތޯ؟ އަޅުގަނޑަށް ފެންނަ މިހާރު މިދިޔަ މި ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރި އެމްޑީޕީ، ޕާލަމެންޓް މެޖޯރިޓީ ވެސް ލިބުނީ އެމްޑީޕީ. އެބޭފުޅުން ކީއްތޯ ކުރީ؟ ފޭދޫގެ ބޯހިޔާވަހިކަމުގެ މައްސަލާގެ އެއްވެސް ކަމެއް ނުކުރެވޭ އިނގޭތޯ؟ އަސާސީ ހައްގުތައް ރައްޔިތުންނަށް ނުދެވެންޏާ ދެން އެވާހަކަ އިތުރަށް ދެއްކުމުގެ މާނައެއް ނެތެއް ނޫންތޯ؟ މިތާ ފިލްމު ކުޅުމުގެ މާނައެއް ނެތް. އަޅުގަނޑު އެވާހަކަ ގަބޫލެއް ނުކުރަން. އެހެންވީމަ މި ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ މި ޒިންމާ ނުނެގުމުގެ މައްސަލަ މީ އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް މިކަންތައް ހައްލު ކުރެވޭނީ އަޅުގަނޑަށް ވޯޓު ދީގެން. އަޅުގަނޑުމެން މި ޕާލަމެންޓަށް އައިސް އެ ވާގޮތަކީ މިހާތަނަށް އައިސް އަޅުގަނޑުމެން ޕާލަމެންޓް މެޖޯރިޓީ ވެރިކަން ކުރާ ޕާޓީއެއް ދީގެން އަޅުގަނޑުމެންނަކަށް މާ ކާމިޔާބީއެއް ނެތް ހާސިލު ކުރެވިފަ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ހިތުން ފޭދޫގެ ނޫނީ އައްޑޫގެ ރައްޔިތުން ވެސް ގަބޫލު ކުރާނީ އެހެން. ތެންކް ޔޫ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ބުރުގެ ދެވަނަ ސުވާލު. އަދުލު އިންސާފުގެ ދާއިރާ ހަރުދަނާކުރުމަށް މަޖިލީހުގެ ތެރެއިން މިހާރު ކުރައްވަން ޖެހޭ ކަމަށް ދެކެވަޑައިގަންނަވާ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، އަދުލު އިންސާފުގެ ދާއިރާ ރަނގަޅުކުރުމަށް މަޖިލީހުގެ ތެރެއިން މިކަމަށް ބޭނުންވާ ގިނަ ގާނޫނުތަކެއް އެބަ ޖެހޭ، އަދިވެސް އިސްލާހު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެކަން ކުރަން ޖެހޭ ކަން ވަރަށް ރަނގަޅަށް އެބަ އިނގޭ. އަދުލު އިންސާފު ގާއިމުނުކުރެވިގެން އުޅޭ މި ބައިވަރު މައްސަލަތައް ކޯޓުތަކުގަ ފުނިޖެހިފަ ހުންނަ މައްސަލަތަކަކީ ހަމަ ޔަގީނުން ވެސް މިއަދު އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ކަންތައްތައް. އެކަންތައްތައް ވެސް ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޯޓުތަކުގަ ހުރި މައްސަލަތައް އަވަސް ކުރެވޭނެ ގޮތަކަށް އެމީހުންނަށް އެހީތެރިކަން ވެސް ލިބެން. ލިބިގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް މި ދާއިރާ ރަނގަޅެއް ނުކުރެވޭނެ. އަދުލު އިންސާފު ދާއިރާއަކީ މި ރާއްޖޭގެ އެންމެ ރަނގަޅަށް އަސްލު ރަނގަޅު ކުރަން ޖެހޭ ދާއިރާ. އެ ދާއިރާ އަޅުގަނޑުމެންގެ ގިނަ މީހުން އަޅުގަނޑުމެން ވަކާލާތު ކުރަންވީ މި ދާއިރާ ރަނގަޅު ކުރެވޭނެ ގޮތަކަށް. އަޅުގަނޑު މަސައްކަތް ކުރާނެ އެގޮތަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، މި އަދުލު އިންސާފް މި ފެށެނީ ކިހާ ހިސާބަކުންތޯ، ނިމެނީ ކިހާ ހިސާބަކުންތޯ؟ މީގެ އިންވެސްޓިގޭޓް ކުރާ މުއައްސަސާތަކާ، ކޯޓުތަކާ، މި ހުރިހާ މުއައްސަސާތައް އެކުލެވިގެން ނޫންތޯ އަދުލު އިންސާފް މި ލިބެނީ؟ އެހެން މީގެ އިހުމާލު ވެފަ މިއޮތީކީ ޖުޑިޝަރީ އެކަންޏެއް ވެސް ނޫން. މީގެ އިހުމާލު ވެފަ އޮތީ ސަރުކާރު ވެސް އިހުމާލު ވަނީ، މީގެ އިންވެސްޓިގޭޓް ހުރިހާ އެހެނިހެން އިންޑިޕެންޑެންޓް މުއައްސަސާތައް ވެސް. މިސާލަކަށް ދަންނަވާންޏާ ޕޮލިސް އިންޓެގްރިޓީ ކަމިޝަންއާ، ހިއުމަން ރައިޓްސް ކަމިޝަންއާ، މި ހުރިހާ ތަންތަން ވެސް އެބަ އެކުލެވޭނެ ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް މީގެ ދިމާވެގެން މިއުޅޭ މި މުއައްސަސާތަކުގެ މައްސަލަތަކެއް ނޫން. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ދިމާވެގެން މިއުޅެނީ، އަޅުގަނޑުގެ މަޖިލީސް މިކަމަށް ނާގާބިލް ވެގެން މިއުޅެނީ، މުއައްސަސާތައް ޒިންމާދާރު ނުކުރެވިގެން މިއުޅެނީ. މުއައްސަސާތައް ޒިންމާދާރު ކުރުވޭނަ މި ހާލަތެއް އަޅުގަނޑުމެންނަށް ދިމާ ނުވީސް. ގާނޫނުތައް ވެސް އޮތީ ހެދިފަ، ތަންފީޒު ނުކުރެވިގެން މިއުޅެނީ. އިންވެސްޓިގޭޓް ކުރާ މުއައްސަސާތައް އެހެރީ އުފެއްދިފަ، އިންވެސްޓިގޭޓް ވެސް ރަނގަޅަށް ނުކުރެވިގެން މިއުޅެނީ. ހުސް ކޮރަޕްޝަން އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތަށް މިކަންތައްތައް ހަމައަކަށް އެޅުވޭނީ އަޅުގަނޑުމެންގެ މަޖިލީސް ކޮމްޕީޓެންޓް ކުރެވިގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ ގޮތަށް ރައްޔިތުން މަޖިލިސް ޒިންމާދާރުވާން އެބަ ޖެހޭ. ރައްޔިތުން މަޖިލީހުން އަދުލު އިންސާފް ގާއިމް ކުރުމުގެ ނިޒާމުގެ ތެރެއިން އަތްބާނަނީ، ސަރުކާރުގެ ތެރެއިން އަތްބާނަނީ، ފަނޑިޔާރުގެ ތެރެއިން އަތްބާނަނީ. ކޮރަޕްޓް ވެފަ މަޖިލިސް މިއޮތީ. ރައްޔިތު މަޖިލިސް ކޮރަޕްޝަނުން ސަލާމަތްވެގެން ނޫނީ އަދުލު އިންސާފެއް ގާއިމް ނުކުރެވޭނެ. މަޖިލީހުގެ ހުރިހާ ބާރެއް ބޭނުންކޮށްގެން މިހާރުވެސް މަޖިލީހުން ސަރުކާރުގެ ވަޒީރުންނަށް ރުހުން ނުދީ، ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލު ކުރުމުގެ މަސައްކަތް، ގާނޫނުތަކަށް ބަދަލު ގެނެސްގެން، ގާނޫނުތަކާ ގަވާއިދުތަކާ ހެދިފައިވާ އުސޫލުތައް އެއްފުށުން އަނެއްފުށަށް ޖަހާލާފަ އެ ހުރިހާ ކަމެއް ކުރަނީ. އެހެންމަ ރައްޔިތުންގެ މަޖިލީސް އެބަ ޖެހޭ ނަޒާހަތްތެރިވާން. އެބޭފުޅުން ނަޒާހަތްތެރި ވެގެން ނޫނިއްޔާ އަދުލު އިންސާފެއް ގާއިމް ނުކުރާނެ. އަދުލު އިންސާފު ގާއިމް ކުރަން ފަނޑިޔާރުން ކީއްތޯ ނުކުރަންވީ؟ ފަނޑިޔާރުގެން އެބޭފުޅުން ނޭދޭ ގޮތަކަށް ހުކުމެއް އައިސްފިއްޔާ އެ ގަބޫލެއް ނުކުރޭ. އެބޭފުޅުން އެދޭ ގޮތަށް ހުރިހާ ކަމެއް ކުރޭ. އެހެން އެކަމެއް ނުކުރެވޭނެ. އެހެން އަދުލު އިންސާފުގެ ތެރޭ ފަނޑިޔާރުގެން އަތްބާނާ ޖޭއެސްސީ އޮތީ ރައްޔިތު މަޖިލިސް ތެރޭ، ރައްޔިތު މަޖިލީހުން ޖޭއެސްސީ ކޮންޓްރޯލް ކުރަނީ، ޖޭއެސްސީން ފަނޑިޔާރުން ކޮންޓްރޯލް ކުރަނީ. ކިހިނެއް އަދުލު އިންސާފު ގާއިމް ކުރާނީ؟ އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ނަޒާހަތްތެރި މަޖިލީހެއް އުފައްދަން ވެއްޖެ އެކަން ކުރެވޭނީ އަޅުގަނޑުމެން މަޖިލީހަށް ގޮސްގެން. ޑޮކްޓަރ މުއިއްޒަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ވަޑައިގެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ދެވަނަ ބުރުގެ ފަހު ސުވާލު. އައްޑޫ ސިޓީއަށްވެސް އޮތް އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ދާއިރާގަ ތިބެގެން ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު ކުޑަވުމާ، އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް މަދުވުން. މަޖިލިހުގެ ތެރެއިން މިކަން ހައްލުކުރަން ކުރެއްވޭނެ ކަމަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، މީގަ މި ވާގޮތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގަންނަވަނީ ރައްޔިތުންނަށް ވައުދުތަކެއް ވެގެން ދެއްތޯ؟ އަޅުގަނޑުމެން ނުކުރެވިގެން މިއުޅޭ ކަމަކީ ޒިންމާދާރު ކުރުވުން، އެކަމެއް ނުކުރެވޭ. ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގަންނައިރު އައްޑޫގެ ހާލަތު ބައްލަވާފަ، އައްޑޫއަށް ވަކިން މި ތަސައްވުރެއްވެސް ކަނޑައަޅުއްވާފަ، މިދިޔަ ރިޔާސީ އިންތިހާބުގަ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަމަށް ވަޑައިގަތީ. ގޯހުން ގޯހަށް ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން މަޖިލީހުން އެންމެ ކުރަން ޖެހޭ ކަމަކީ މިހެން ވާ ކަންތައްތައް ޒިންމާދާރު ކުރުވާ، ސުވާލުކޮށް، ރައްޔިތުންނާ ހަމައަށް މައްސަލަ ގެނަސް، މީޑިއާ ހަމައަށް މިކަންތައް ގެނަސް، ޒިންމާދާރު ކުރުވުން. އެނޫން ގޮތަކަށް މިކަމެއް ނުކުރެވޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން މަޖިލީހުން ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭނެ، މެމްބަރަށް ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭނެ. އަޅުގަނޑު 5 އަހަރު މިދިޔަ ދައުރުން އަޅުގަނޑު 18 ވަނަ ރައްޔިތުން މަޖިލީހުން އަޅުގަނޑު މަޖިލީހު ހުރި ވަރަށް ގިނަ ކަންތައްތައް ކޮށްފަ. ފޭދޫގަ ނަރުދަމާ، ސާފު ބޯފެނާ، ޑްރެއިނޭޖް ސިސްޓަމާ، ބިން ހިއްކުމާ، ރިވެޓްމަންޓް ދިޔުމާ، ސްކޫލް އިމާރާތް ކުރުމާ، ދަނޑު ހެދުމާ، މަގުތައް ހެދުމާ، އެތައް ބައިވަރު ކަންތައްތަކެއް ދަތުރުފަތުރު ނިޒާމް ގާއިމް ކުރުމާ، ފުވައްމުލަކާ އައްޑޫ ސިޓީއާ މި ދޭތެރޭގަ އަދި ހުޅުމީދޫއާ ފޭދޫއާ ދޭތެރޭގަ ބަހުގެ ނިޒާމް، ހިތަދޫއާ ފޭދޫއާ ދޭތެރޭގަ މި ހުރިހާ ކަމެއް ކުރެވުނީ އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގަ ހުރި ދައުރުގަ އައްޑޫ ސިޓީ ފޭދޫއަށް. އެކަން ކުރެވޭނެ ކޮންމެ ސަރުކާރުން ވެސް ކުރާނެ. އެކަމަ ރައްޔިތުންގެ މަޖިލިސް އެބަ ޖެހޭ، މަޖިލީހުގެ މެމްބަރު އެބަ ޖެހޭ ރައްޔިތުންނާ ގާތުން ގުޅިގެން މަސައްކަތް ކުރާ. މީގެ ބުރިޖެއް މިއޮތީ ސަރުކާރަށް ދޭ މަޖިލިސް އެ ބުރިޖް ކުރެއްޗި ވެއްޖާ ދަތުރެއް ނުކުރާނެ. އެ މަޖިލިސް މެމްބަރު އިޚްލާޞްތެރިކަމާއެކު ބުރަކޮށް މަސައްކަތް ކޮށްފިއްޔާ ސަރުކާރަށް ދަންނަވައިގެން ރައްޔިތުންގެ ހާލަތު ބަޔާންކޮށްދީގެން ދާއިރާ ގިނައިން ޒިޔާރަތްކޮށްގެން އިޚްލާޞްތެރި މަސައްކަތެއް ކޮށްފިއްޔާ ދާއިރާ މި ހުރިހާ ކަމެއް އަންނާނެ، ވަޒީފާ ވެސް އަންނާނެ، ތަރައްގީ ވެސް އަންނާނެ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ކެންޑިޑޭޓުންނަށް ވޯޓް ދެއްވާށޭ. އަޅުގަނޑަކީ ފޭދޫ ދެކުނު ދާއިރާ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރ 2 އިބްރާހިމް ދީދީ އަޅުގަނޑަށް ވޯޓް ދެއްވާ. ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 3. އާދެ، އަޅުގަނޑުމެންގެ އެމްޑީޕީ ސަރުކާރުން އަބަދުވެސް އަޅުގަނޑުމެންގެ ސިޓީއަށް ވަރަށް ވަރަށް އިސްކަމެއް ދެއްވާ. އެގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތައް ވަޒީފާއަށް ހާއްސަކޮށް، ވަރަށް ގިނަ ކަންތައްތައް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް އެބަހުރި ފައްޓާފަ، ވަރަށް ގިނަ ޕްރޮޖެކްޓުތައް ކުރިއަށް ފައްޓާފަ އެބައޮތް. އާދެ، އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުން މަސައްކަތް ކުރާނީ މި ޕްރޮޖެކްޓުތައް މިހާރު ވެސް ހުއްޓުމާ ދިމާލަށް ދާތީވެ، އެކަންތައްތައް ބަލާ، އާދެ، މިކަންކަމަށް ޒިންމާވާ ފަރާތްތައް މަޖިލީހަށް ހާޒިރުކޮށް، އެމީހުން ޖަވާބުދާރީ ކުރުވުން އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް ވާނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މަސައްކަތް ކުރާނީ މިގޮތަށް. އަޅުގަނޑުމެން މިކަންކަމަށް ޒިންމާވާ ފަރާތްތައް މަޖިލީހަށް ހާޒިރު ކުރުވާނަން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑާ ގުޅޭ އެއްވެސް މީހަކު ސަރުކާރުގަ ނުހުންނާނެ. އަޅުގަނޑު ޖެހިލުމެއް ނުވާނެ ސަރުކާރުގެ ކޮންމެ މިނިސްޓަރެއް ހާޒިރުކޮށް ސުވާލު ކުރަން ވެސް. އާދެ، އަޅުގަނޑަށް ވޯޓް ދެއްވާ އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ބަހުސްގެ ދެބުރު ވެސް ނިމުމަކަށް މިއައީ. ދެން ކުރިއަށް އޮތީ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތަކީ ތިބޭފުޅުން އިތުރަށް ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަމެއް ފާހަގަކުރެއްވުމާ ސިޔާސަތާ އަދި އެއް ކެންޑިޑޭޓަކު އަނެއް ކެންޑިޑޭޓެއްގެ ސިޔާސަތަށް ފާޑު ވިދާޅުވަން ބޭނުންފުޅުވާނަމަ އެކަން ވެސް ކުރިއަށް ގެންދެވޭނެ. އެހެންނަމަވެސް އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ ތަރަހައިގެ ތެރެއިން ތިބޭފުޅުންގެ ވާހަކަފުޅުތައް ކުރިއަށް ގެންދެވުން އެދެން. އަދި އެއްވެސް ކެންޑިޑޭޓެއްގެ ޒާތީ ތަޢައްޞުބަށް އުނިކަން އަންނާނެ ފަދަ ގޮތަކަށް ވެސް ވާހަކަފުޅު ކުރިއަށް ނުގެންދެވުން އެދެން. އަދި މި ބުރުގަ ނުވަތަ ފަހު ބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. އަދި ފަހު ބަސް ވިދާޅުވުމަށްޓަކާ ދޮޅު މިނެޓުގެ ވަގުތު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ކުރިއަށްދާގޮތް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. އާދެ، މިހާ ހިސާބުން ފަހު ބަސް ވިދާޅުވުމުގެ ފުރުސަތު މިއަރުވަނީ ގުރުއަތުގެ ތަރުތީބުން އެންމެ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ފޭދޫ ދެކުނު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. އާދެ، ތިންބާރު ވަކިވެފައިވާ މި ނިޒާމުގެ މި ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ ބާރު. އާދެ، ރައްޔިތުންގެ ބާރު އަޅުގަނޑުމެން މިއަދު ދޭންވީ ކޮންގޮތަކަށްތޯ އަޅުގަނޑުމެން ވަރަށް ވިސްނަން އެބަޖެހޭ. މާޒީން އިބުރަތްތައް ހާސިލް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ބާރު އިތުރަށް ދީފިނަމަ ވާނެ ގޮތާމެދު ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ހައްގުތައް މިއަދުވެސް ދަނީ ހަނިވަމުން، އަދި ކުރިންވެސް މި ހައްގުތައް ހަނިވަމުންދޭ. އާދެ، މަޖިލިސް މެމްބަރު ނުރުހެންޏާމު ހުކުރުކުރާ އިމާމު ބަދަލުކުރާ ހިސާބަށް އަޅުގަނޑުމެންގެ ހާލަތު ދިޔަ. ވަޒީފާގެ ބިރުދެއްކުން އިންތިހާއަށް އޮތް. ހެނދުނު ހޭލާއިރު ކޮންމެސް އެހެން ރަށަކަށް އަޅުގަނޑުމެންގެ ވަޒީފާ ބަދަލުކޮށްފަ އޮތް ޒަމާނެއް ދިޔަ. އަޅުގަނޑުމެން ސުވާލު ކުރަންވީ އަނެއްކާވެސް އަޅުގަނޑުމެން މި ޒަމާނަށް ދާންވީތޯއޭ؟ ނޫން، އަޅުގަނޑު ހަމަ ޔަގީން ރައްޔިތުން މިކަމެއް ބޭނުމެއް ނުވާނެ. އާދެ، އަޅުގަނޑު އަޅުގަނޑުގެ ދާއިރާއިން އަންނަ ތަރައްގީގެ ހުރަހަކަށް ދުވަހަކުވެސް ނުވާނަން. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ އަޅުގަނޑުގެ ދާއިރާއިން ލިބެން އޮތް ކޮންމެ ކުރިއެރުމަކަށް އެންމެ ކުރީގަ ހުރެގެން މަސައްކަތް ކުރާ މީހަކަށް. އާދެ، އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ އަޅުގަނޑުގެ ދާއިރާގެ ހައްގުގަ. އަޅުގަނޑު ވަކާލާތު ކުރާނީ ދާއިރާގެ ހުރި މައްސަލަޔާ، ގައުމުގެ ހުރި މައްސަލަޔަށް ހައްލު ލިބޭނެ ގޮތަކަށް. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު މި އިންތިހާބު ތިބޭފުޅުން އަޅުގަނޑު ކާމިޔާބު، ތިބޭފުޅުންގެ އަޣުލަބިއްޔަތުން އަޅުގަނޑު ކާމިޔާބު ވެއްޖެއްޔާ، އަޅުގަނޑުގެ މަސައްކަތް ހުންނާނީ މިގޮތަށް. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. އާދެ، ކުރީ ޒަމާނުގަ އައްޑުއަކީ ވަރަށް ވަރުގަދަ އިޤްތިޞާދެއް އޮތް ތަނެއް، ތިބޭފުޅުން ހެކިވާނެ ކަމަށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑަކީ ވަރަށް ވަރަށް ކުރިއަރާފަ އޮތް ކުޅިވަރުގެ ވެސް މި ތަޞައްވުރެއް އޮތް ތަނެއް. އެކަމަކު މި 70ގެ އަހަރުތަކުގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފުނޑިގެން ދިޔައީ، އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން ބަނޑަށް ޖެހުނީ، ވަރަށް ގިނަ މީހުން ވަޒަން ދޫކޮށް، ވަޒީފާގެ ފުރުޞަތުތައް ހޯދަން ރަށުން ބޭރަށް ދާން ޖެހުނީ. މިކަމުގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ގިނަ އަނިޔާތަކެއް ލިބިގެން ދިޔައީ. އިނގޭތޯ؟ އޭގެ ތެރެއިން މި އަޅުގަނޑަކީ ހަގީގަތުގަ މީގެ ކޮންސީކުއެންސް ތަހައްމަލް ކުރަން ޖެހުނު ޖެނެރޭޝަންގެ މީހެއް އަޅުގަނޑަކީ. އެ ޖީލުގެ މީހެއް އަޅުގަނޑަކީ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑުމެންގެ މި ހަލާކުވެގެން މިދިޔަ، ފުނޑިގެން މިދިޔަ އިޤްތިޞާދު ދެމެހެއްޓެނިވި ގޮތަކަށް މިކަންތައް ތަރައްގީކޮށް ބިނާކޮށް ހިފެހެއްޓުމަށްޓަކާ މިއިން އެއްވެސް ސަރުކާރަކަށް ދެމެހެއްޓެނިވި ގޮތަކަށް އެދެވޭ މަސައްކަތްތަކެއް ކުރެވުނު ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ 50 އަހަރު ވެގެން މި ދިޔައީ، އަދިވެސް އަޅުގަނޑުމެން މިތިބީ ރަށުން ބޭރުގަ. އަޅުގަނޑު ރޭގަ ޓިކެޓެއް ނަގައިގެން ފަތިހު މިތަނަށް މި ޑިބޭޓަށް އަންނަން ޖެހުނު ހާލަތަކީ މި އަޅުގަނޑު ގަބޫލުކުރާ، އެކްސެޕްޓް ކުރާ ހާލަތެއް ނޫން. އެހެން އަޅުގަނޑު މި ނުކުންނަނީ ތަޞައްވުރަކާ އެއްކޮށް މިކަންތައްތައް ހައްލު ކުރުމުގެ ނިޔަތުގަ ހައްލު ކުރެވޭނެ ކަމަށް ގަބޫލުވެސް ކޮށްގެން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަދި ފޭދޫ ދާއިރާގަ މިތިބޭ ގިނަ ރައްޔިތުން ވެސް ގަބޫލު ކުރައްވާނެ ގޮތުގަ މިކަންތައްތައް ކުރުމުގަ އަޅުގަނޑު މިހާރު އަޅުގަނޑުގެ އިދިކޮޅު މިތިބި ދެ ކެންޑިޑޭޓުން ވަނަ ހުރިހާ ގޮތަކުން ވެސް، އެކްސްޕީރިއެންސް ގޮތުން ވެސް، ތައުލީމީ ގޮތުން ވެސް އަޅުގަނޑު މާ ގާބިލް. ވީމާ މި ހުވަފެން ހަގީގަތަކަށް ހެދުމަށް އަޅުގަނޑަށް ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ޗަނބޭލީގޭ ނޫރުﷲ ސައީދަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުގެ ކަނާތްފަޅިންނާ ވާތްފަޅިން އެ ވިދާޅުވި ގޮތަކަށް ނޫން އެކަން އޮތީ. އަޅުގަނޑުމެންގެ ސަރުކާރު މިތާ މިއޮތީ ޕީއެންސީގެ ސަރުކާރެއް، އެ ސަރުކާރު ކެންޑިޑޭޓް އަޅުގަނޑަކީ. އަޅުގަނޑުމެންގެ ސަރުކާރު އަނިޔާވެރި ނުވާނެ. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކެމްޕޭނުއްސުރެން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އިންތިހާބު ވެ ވަޑައިގެން ފުރަތަމަ ހުވާކުރެއްވި ރަސްމިއްޔާތުގަވެސް އަދި އޭގެ ފަހުން ވެސް ހުރިހާ ޖަލްސާގެ ހުރިހާ ކަމެއްގަ ވިދާޅުވަމުން ދަނީ ތިމަން މަނިކުފާނު ސަރުކާރެއްގެ ވަޒީފާއެއްގެ ބިރުވެރިކަމެއް ނޯންނާނެ. ބޭއިންސާފެއް ނޯންނާނެ. އަނިޔާވެރިއެއް ނުވާނަމޭ. ދައުލަތުގެ އެކި އެކި ބާރުތަކަށް ނުފޫޒު ނުފޯރާނެ. އަދުލު އިންސާފު ކުރުމުގެ އަތް ނުބާނާނަމޭ. އަޅުގަނޑު ޔަގީންކަން މިއަރުވަނީ ފޭދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ފަރާތުން އެކަހަލަ ބިރުވެރިކަމެއް ނެތް. މިހާރު މިތާނގަ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ އެކި އެކި ބޮޑެތި މަގާމުތަކުގަ ތިއްބެވި ބޭފުޅުން އެކި އެކި ޕާޓީތަކުގަ އެކި އެކި ވިސްނުމުގަ އެބަ ތިއްބެވި. އަޅުގަނޑުމެން އެންމެން އެބަ އެނގޭ. އެހެން ބޭފުޅަކަށް ނެތް ބިރުވެރިކަމެއް، ނުފޫޒެއް ނެތް. އޮންނަ އެބޭފުޅުން ނާންނާނެ. އެހެންމަ އަޅުގަނޑު ޔަގީން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށެއްގެ އެ ބިރުވެރިކަމެއް ނޯންނާނެ. މިސާލަކަށް ކުރީ ސަރުކާރަށް އެކަން އޮތް. އަޅުގަނޑުމެން ކުރީ ސަރުކާރަށް ފުރުސަތު ދީފިން. ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެން އުއްމީދު ކުރިން. އެއްވެސް ކަމެއް ވީތޯ؟ ކޮބާތޯ އިންސާފު؟ ކޮބާތޯ އަދުލު؟ ކޮބާތޯ ތަރައްގީ؟ ކޮބާތޯ ޒުވާނުން؟ ކޮބާތޯ އުމުރުން ދުވަސްވީ މީހުންގެ ހައްގުތައް؟ ކޮބާތޯ ފަނޑިޔާރުގޭގަ؟ ކޮބާތޯ އަދުލު އިންސާފު؟ ކޮބާތޯ މަޖިލީސް؟ ކޮންތާ އޮތީ؟ މޭޒު ދަށުގަ، މޭޒު މަތީގަ؟ ކޮބާތޯ ބޭފުޅުން؟ އަޅުގަނޑުމެން އިންތިހާބު ކުރަނީ ގޮނޑިއަށް. އަޅުގަނޑު ގޮނޑީގަ ހުންނާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ފެންނަ ފީކޯ ކުޅޭ މޭޒު ދަށުން މޭޒު މަތިން ނެރެނީ. މީ މިއަދުގެ ހަގީގަތް. އެހެން އެކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ސަރުކާރުން ކަނޑައަޅާ އެބޭފުޅުންގެ ކެންޑިޑޭޓުންނަށް، އެބޭފުޅުން މަންދޫބުންނަށް ވޯޓް ދެއްވާ. އަޅުގަނޑަކީ ފޭދޫ ރާޖްދާން އިބްރާހިމް ދީދީ ކެންޑިޑޭޓް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފޭދޫ ދެކުނު ދާއިރާގެ ބަހުސް ނިމުމަކަށް މިއައީ. ތިން ކެންޑިޑޭޓުން ވެސް މި ބަހުސްއަށް އަޅުގަނޑުމެން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ ބަހުސްގަ ބައިވެވަޑައިގެންނެވީތީ ޕީއެސްއެމްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި ކުރިއަށް އޮތް މަޖިލިސް އިންތިޚާބުގަ ތިން ކެންޑިޑޭޓުންނަށް ވެސް ކާމިޔާބީއަށް އެދެން. އާދެ، މިހާ ހިސާބުން ފޭދޫ ދެކުނު ދާއިރާގެ ބަހުސް ނިންމާލާފަ ވަކިވެދާނަން. ކުރިއަށް އޮތީ މަރަދޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސާއެކު ވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު މި ވަކިވެދަނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.